Bai, chini media channel rokno. Chini tini 23 tarik, 8 mas, 2022, chini SDM bo kaisa memorandum chwng tini joma rwnai, chini Greater Tipraland ni twi. Aboni bagwi chini je SDM o thanani, je aro je tini ni je memorandum je rinani thanani jorao chwng oro gathering wngkha chini o je Mungia kami o gathering wngwi chwng aro thana SDM o. Aboni jorao no BJP ni borok rok kisa ongso phainai oro chini je o gathering o phainai borok kok hamya rok sapaikha. Aboni pore borok chini oroni je chini Tipra Motha ni songgothon ni borok no borok lathi usta rikha, aboni pore bwrwi bwsa rok hoi soi wngkha, tarpore kisa daga dagi wnglaikha. Abo hai. Norokni bwkhak tei kebo dukhu manjak? Chini bwkhak tei tabuk jora kwnwi dukhu manjak, abo hospital o thangwi tongo. Hospital o thangwi nainani bagwi ang je social media tei media takhuk bai songno koinai, norok kisa thangwi aro report collection khaina bagwi. Hambai. Ang tini party meeting o thangmaya, ani bwrwi ni chuan khormani, bo ang kwtal meeting oro thangmani, tini ang oro thangmani. Mana sing de khaino. Roman tongmani. No de roto. Nini borok no abo khaino. Borok ma. Police, police ni kwtal wngkha. Ulo khe no borok police, police phai, police ni kwtal phai. কি হয়েছে আজকে ঘটনা? হ্যাঁ, নমস্কার। আজকে আমাদের ভারতীয় জনতা মোর্চার একটা প্রোগ্রাম ছিল মুঙ্গিয়াকামি বাজারে, বাজার সভা ছিল। বাজার সভায় আমরা যে সময় আমরা মুঙ্গিয়াকামিতে যাই, এই সময় এই তিপ্রা মথার দুষ্কৃতকারীরা আমাদের উপরে প্রাণঘাতী হামলা হয়েছে। আমার কার্যকর্তা উইন্ডেড হয়েছে। কার্যকর্তাকে প্রাণঘাতী মারার জন্য তারা আক্রমণ করেছে, আমার উপরে আক্রমণ হয়েছে। আমার এই প্রোগ্রামটা বানচাল করার জন্য তারা বিভিন্ন দিক থেকে লোক নিয়ে তারা আমার প্রোগ্রামটা বানচাল করেছে। আমাদের প্রোগ্রাম ছিল আগামী 29 তারিখ আমাদের national president JP নাড্ডাজির খুমুলুং আসার জন্য আমরা বিভিন্ন জায়গায় বাজার সভা, পথসভা, বাইক র্যালি, তার শিডিউল আজকে আমাদের মুঙ্গিয়াকামিতে ছিল। এই মুঙ্গিয়াকামিতে আমরা যখন যাই, প্রোগ্রাম করার আগে আমার উপরে এবং আমার কর্মীদের উপরে, আমার মণ্ডল প্রেসিডেন্ট সাহেব ছিল, আমাদের উপরে প্রাণঘাতী হামলা হয়েছে। তার জন্য আমি তিপ্রা মথার যে আমি নিন্দা জানাই, মুখে ভাষা আসে না, এটার জন্য আমি তাদেরকে নিন্দা এই বলবো কি, এমন রাজনৈতিক ধিক্কার। কোনোদিন এই যে তিপ্রা মথা যে রাজনীতি করেছে, নোংরা রাজনীতি করেছে, তার আমি পুরা ধিক্কার জানাই। আজকে আমাদের মুঙ্গিয়াকামিতে বাজার সভার প্রোগ্রাম ছিল। 29 তারিখে আমাদের national president JP Naddaji. কিছু কি জানা গেছে? আমরা এফআইআর করব, এখনই এফআইআর করব যে আমাদের উপরে যে প্রাণঘাতী হামলার যে করেছে আমরা চিনছি, আমার উপরে যে করছে চিনছি তাদেরকে। সেখানে তার একদম দুষ্কৃতী মাফিয়া তিপ্রা মথার। কয়জনের বিরুদ্ধে আপনারা মামলা করবেন? দেখা যাবে এখন, আমরা করব এখন। তবে এখন বলতে পারবো না, আমরা করব এখন। আজকেই কি মামলা করবেন? হ্যাঁ, এখনই মামলা করব, এখনই মামলা করব। আমরা থানার মধ্যে এখন এফআইআর আমরা করব। এখন আমাদের উপরে যেভাবে প্রাণঘাতী হামলা যেভাবে করছে, মারার জন্য অস্ত্রশস্ত্র নিয়ে, তারা হাতিয়ার তাতিয়ার নিয়ে যেভাবে আমাদের উপরে আক্রমণ হয়েছে, তা বলা যায় না। কোনো মতন আমাদেরকে আমরা পুলিশ প্রশাসন এই মুঙ্গিয়াকামিতে আমাদেরকে প্রাণে রক্ষা করে আমাদেরকে এই চাকমাঘাটে নিয়ে এসে পৌঁছে দিয়েছে। আমি এখন কাঞ্চনপুর থেকে আছি। আপনারা সবাই অবগত আছে, কালকে কাঞ্চনপুর তিপ্রা মথারা রোড ব্লক করছে, কিন্তু road block overcome করে আমি কাঞ্চনপুরে আমি আমার কার্যকর্তাদের সাথে মিটিং এবং ওনাদের সাথে আলোচনা করে এসেছি আজকে। আমিও এখানে উপস্থিত হওয়ার কথা ছিল। আজকে আমাদের বিজেপির পক্ষ থেকে, কল্যাণপুর মণ্ডলের পক্ষ থেকে আজকে, সরি, কৃষ্ণপুর মণ্ডলের পক্ষ থেকে মুঙ্গিয়াকামি বাজার সভা ছিল। অ্যানাউন্স ছিল আমাদের JP Nadda, national secretary, national president, ও আছে আগামী কিছুদিনের মধ্যে। তাকে কেন্দ্র করে আমরা যোগদান সভাতে সবাইকে যোগদানের জন্য অ্যানাউন্সমেন্ট এখন চলছে এবং প্রতি বাজার বাজার এখন শুরু হয়ে গেছে বাজার সভার মাধ্যমে আমাদের জেপি নাড্ডার সভাতে যোগদান করা। তো সেই পরিপ্রেক্ষিতে আজকে আমরা মুঙ্গিয়া পার্টি অফিসের, যেটা আমাদের party office, party অফিসের সামনে আমরা এখানে সভা করার একটা কথা ছিল। আমাদের বিজেপি মোর্চা প্রেসিডেন্ট বিকাশ দাদা ওখানে সময় মতো গিয়ে পৌঁছে এবং আমাদের একজন সদস্য ডিস্ট্রিক্ট, উনিও এখানে গিয়ে পৌঁছেছে। কিন্তু আমাদের পার্টির পক্ষ থেকে আমাদের পার্টি অফিসে যাওয়ার পূর্বে তিপ্রা মথারা এখানে ব্যানার ট্যানার, ফ্ল্যাগ ট্যাগ লাগিয়ে তারা এখানে পরিবেশ এমন করে রেখেছে, তারা যেন আমরা গেলেই অ্যাটাক করে সেখানে হাঙ্গামা বাঁধে। সেইভাবে মণ্ডলের সভাপতি আছে আমাদের এবং কৃষ্ণপুরের আমাদের নেতৃবৃন্দ সবাই এখানে গিয়ে পৌঁছেছে এবং আরও আছে। কিন্তু এখানে আমাদের মিটিং শুরু হওয়ার আগে তারা এখানে সব হাঙ্গামা, তাণ্ডব করে, আঘাত করে, অ্যাটাক করে। আমাদের বিকাশ দা এখন দেখো, ওনার আঘাত পেয়েছে এবং আমাদের সুজন জমাতিয়া, ওনাকে পুরা সারা শরীর দেখুন, আপনারা সবাই দেখছেন, হ্যাঁ, পুরা সারা শরীরে তার আঘাত চিহ্ন এবং মাথা ফেটে গেছে এবং কাপড় টাপড় সব ছিঁড়ে ওনাকে, হ্যাঁ, পুরা বলতে পারে attempt to murder. এইভাবে ওনারা তাণ্ডব চালাচ্ছে। তো এই থেকে আমরা পরিষ্কার বোঝা যায় যে তিপ্রা মথা লোক Pradyot Kishore বলছেন Tipra Motha chairman, 2023 last fight Tipra Motha. তো এই লাস্ট ফাইট আসার আগে ওনারা আপ্রাণ চেষ্টা করছে পার্টিকে সার্ভাইভ রাখতে। 2023 আসার আগে পার্টি সার্ভাইভ থাকবে কি না, সেটা নিয়ে তারা এখন অনেক চিন্তিত এবং খুব পরিশ্রান্ত। তো এই পরিশ্রান্ত চিন্তিত থেকে সারাদিন এখন বলতে পারে আমি পাগল কুকুরের মতো সারাদিন মানুষকে দেখলে কামড়ানো, মানুষকে দেখলে গেঞ্জি করা, এটাই তাদের চরিত্র ফুটে এসেছে। তো সারা ত্রিপুরা মানুষ যতটাই তাদের এই তাণ্ডবটা দেখেছে, ততটাই এখন ত্রিপুরা মথা নিজের পার্টি ছেড়ে Bai, chini media channel rokno. Chini tini 23 tarik, 8 mas, 2022, chini SDM bo kaisa memorandum chwng tini joma rwnai, chini Greater Tipraland ni twi. Aboni bagwi chini je SDM o thanani je aro je tini ni je memorandum je rinani thanani jorao chwng oro gathering wngkha chini o je Mungia kami o gathering wngwi chwng aro thana SDM bo. Aboni jorao no BJP ni borok rok kisu ongso phainai oro chini je o gathering o phainai borok kok hamya rok sapaikha. Aboni pore borok chini oroni je chini Tipra Mothani songgothonni borokno borok lathi usta rikha, aboni pore bwrwi bwsarok hoi soi wngkha, tarpore kisa daga dagi wnglaikha. Abo hai. Norokni bwkhak tei kebo dukhu manjak? Chini bwkhak tei tabuk jora kwnwi dukhu manjak, abo hospital o thangwi tongo. Hospital o thangwi nainani bagwi ang je social media tei media takhuk bai songno koinai, no kisa thangwi aro report collection khaina bagwi. Hambai. Bo ang kwtal meeting oro thangmani, turiya borok tongmani. Manasi de khaito. Rohon tongmani. No se rohon. Ni borok no abo khaito. Borok ma. Police, police ni kwtal wngkha. Ulo khe nwng borok police kisa phai kisa police ni kwtal. কি হয়েছে আজকে ঘটনা? হ্যাঁ, নমস্কার। আজকে আমাদের ভারতীয় জনজাতি মোর্চার একটা প্রোগ্রাম ছিল মুঙ্গিয়াকামি বাজারে, বাজার সভা ছিল। বাজার সভায় আমরা যে সময় আমরা মুঙ্গিয়াকামিতে যাই, এই সময় এই তিপ্রা মথার দুষ্কৃতকারীরা আমাদের উপরে প্রাণঘাতী হামলা হয়েছে। আমার কার্যকর্তা উইন্ডেড হয়েছে। কার্যকর্তাকে প্রাণঘাতী মারার জন্য তারা আক্রমণ করেছে, আমার উপরে আক্রমণ হয়েছে। আমার এই প্রোগ্রামটা বানচাল করার জন্য তারা বিভিন্ন দিক থেকে লোক নিয়ে তারা আমার প্রোগ্রামটা বানচাল করিয়েছে। আমাদের প্রোগ্রাম ছিল আগামী 29 তারিখ আমাদের national president JP নাড্ডাজির খুমুলুং আসার জন্য আমরা বিভিন্ন জায়গায় বাজার সভা, পথসভা, বাইক র্যালি, তার শিডিউল আজকে আমাদের মুঙ্গিয়াকামিতে ছিল। এই মুঙ্গিয়াকামিতে আমরা যখন যাই, প্রোগ্রাম করার আগে আমার উপরে এবং আমার কর্মীদের উপরে, আমার মণ্ডল প্রেসিডেন্ট সাহেব ছিল, আমাদের উপরে প্রাণঘাতী হামলা হয়েছে। তার জন্য আমি তিপ্রা মথার যে আমি নিন্দা জানাই, মুখে ভাষা আসে না, এটার জন্য আমি তাদেরকে নিন্দা এই বলবো কি, এমন রাজনৈতিক ধিক্কার কোনোদিন এই যে তিপ্রা মথা যে রাজনীতি করেছে, নোংরা রাজনীতি করেছে, তার আমি পুরা ধিক্কার জানাই। আজকে আমাদের মুঙ্গিয়াকামিতে বাজার সভার প্রোগ্রাম ছিল। 29 তারিখে আমাদের national president JP Naddaji, JP Naddaji. কিছু কি জানা গেছে? আমরা এফআইআর করব, এখনই এফআইআর করব যে আমাদের উপরে যে প্রাণঘাতী হামলার যে করেছে আমরা চিনছি, আমার উপরে যে করছে চিনছি তাদেরকে। সেখানের তার একদম দুষ্কৃতী মাফিয়া তিপ্রা মথার। কয়জনের বিরুদ্ধে আপনারা মামলা করবেন? দেখা যাবে এখন, আমরা করব এখন। তবে এখন বলতে পারবো না, আমরা করব এখন। আজকেই কি মামলা করবেন? হ্যাঁ, এখনই মামলা করব, এখনই মামলা করব। আমরা থানার মধ্যে এখন এফআইআর আমরা করব। এখন আমাদের উপরে যেভাবে প্রাণঘাতী হামলা যেভাবে করছে, মারার জন্য অস্ত্রশস্ত্র নিয়ে, তারা হাতিয়ার তাতিয়ার নিয়ে যেভাবে আমাদের উপরে আক্রমণ হয়েছে, তা বলা যায় না। কোনো মতন আমাদেরকে আমরা পুলিশ প্রশাসন এই মুঙ্গিয়াকামিতে আমাদেরকে প্রাণে রক্ষা করে আমাদেরকে এই চাকমাঘাটে নিয়ে এসে পৌঁছে দিয়েছে। আমি এখন কাঞ্চনপুর থেকে আছি, আপনারা সবাই অবগত আছে। কালকে কাঞ্চনপুর তিপ্রা মথারা রোড ব্লক করছে, কিন্তু রোড ব্লকে ওভারকাম করে আমি কাঞ্চনপুরে আমি আমার কার্যকর্তাদের সাথে মিটিং এবং ওনাদের সাথে আলোচনা করে এসেছি আজকে। আমিও এখানে উপস্থিত হওয়ার কথা ছিল। আজকে আমাদের বিজেপির পক্ষ থেকে, কল্যাণপুর মণ্ডলের পক্ষ থেকে আজকে, সরি, কৃষ্ণপুর মণ্ডলের পক্ষ থেকে মুঙ্গিয়াকামি Mongiakami বাজার সভা ছিল। অ্যানাউন্স ছিল আমাদের JP Nadda, national secretary, national president, ও আছে আগামী কিছুদিনের মধ্যে। তাকে কেন্দ্র করে আমরা যোগদান সভাতে সবাইকে যোগদানের জন্য অ্যানাউন্সমেন্ট এখন চলছে এবং প্রতি বাজার বাজার এখন শুরু হয়ে গেছে বাজার সভার মাধ্যমে আমাদের জেপি নাড্ডার সভাতে যোগদান করা। তো সেই পরিপ্রেক্ষিতে আজকে আমরা মঙ্গিয়া পার্টি অফিসের, যেটা আমাদের party office, party অফিসের সামনে আমরা এখানে সভা করার একটা কথা ছিল। আমাদের জনজাতি মোর্চা প্রেসিডেন্ট বিকাশ দাদা ওখানে সময় মতো গিয়ে পৌঁছে এবং আমাদের একজন সদস্য ডিস্ট্রিক্ট, উনিও এখানে গিয়ে পৌঁছেছে। কিন্তু আমাদের পার্টির পক্ষ থেকে আমাদের পার্টি অফিসে যাওয়ার পূর্বে তিপ্রা মথারা এখানে ব্যানার ট্যানার, ফ্ল্যাগ ট্যাগ লাগিয়ে তারা এখানে পরিবেশ এমন করে রেখেছে, তারা যেন আমরা গেলেই অ্যাটাক করে সেখানে হাঙ্গামা বাঁধে। সেইভাবে মণ্ডলের সভাপতি আছে আমাদের এবং কৃষ্ণপুরের আমাদের নেতৃবৃন্দ সবাই এখানে গিয়ে পৌঁছেছে এবং আরও আছে। কিন্তু এখানে আমাদের মিটিং শুরু হওয়ার আগে তারা এখানে সব হাঙ্গামা, তাণ্ডব করে, আঘাত করে, অ্যাটাক করে। আমাদের বিকাশ দা, ওই দেখুন, দেখো, ওনার আঘাত পেয়েছে এবং আমাদের সুজন জমাতিয়া, ওনাকে পুরা সারা শরীর দেখুন, আপনারা সবাই দেখছেন, হ্যাঁ, পুরা সারা শরীরে তার আঘাত চিহ্ন এবং মাথা ফেটে গেছে এবং কাপড় টাপড় সব ছিঁড়ে ওনাকে, হ্যাঁ, পুরা বলতে পারে attempt to murder. এইভাবে ওনারা তাণ্ডব চালাচ্ছে। তো এই থেকে আমরা পরিষ্কার বোঝা যায় যে তিপ্রা মথা লোক, প্রদ্যোৎ কিশোর বলছে, তিপ্রা মথা chairman, 2023 last fight Tipra মথা। তো এই লাস্ট ফাইট আসার আগে ওনারা আপ্রাণ চেষ্টা করছে পার্টিকে সার্ভাইভ রাখতে। 2023 আসার আগে পার্টি সার্ভাইভ থাকবে কি না, সেটা নিয়ে তারা এখন অনেক চিন্তিত এবং খুব পরিশ্রান্ত। তো এই পরিশ্রান্ত চিন্তিত থেকে সারাদিন এখন বলতে পারি আমি, পাগল কুকুরের মতো সারাদিন মানুষকে দেখলে কামড়ানো, মানুষকে দেখলে গেমজু করা, এটাই তাদের চরিত্র ফুটে এসেছে। তো সারা ত্রিপুরা মানুষ যতটাই তাদের এই তাণ্ডবটা দেখেছে, ততটাই এখন তিপ্রা মথা নিজের পার্টি ছেড়ে कैमरा काट देना, काट देना। Hade, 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 hade. Tini bo hoya. Oro ni kaya. media channel rokno. Chini tini 23 tarik 8 mas 2022 chini SDM bo kaisa memorandum chwng tini joma rwnai chini Greater Tipraland ni twi. Aboni bagwi chini je SDM o thanani je aro je tini ni je memorandum je rinani thanani jorao chwng oro gathering wngkha chini o je Mungia kami o gathering wngwi chwng aro thana SDM bo. Aboni jorao no BJP ni borok rok kisu ongso phainai oro chini je o gathering o phainai borok kok hamya rok sapaikha. Aboni pore borok chini oroni je chini Tipra Mothani songgothonni borokno borok lathi usta rikha, aboni pore bwrwi bwsarok hoi soi wngkha, tarpore kisa daga dagi wnglaikha. Abo hai. Norokni bwkhak tei kebo dukhu manjak? Chini bwkhak tei tabuk jora kwnwi dukhu manjak, abo hospital o thangwi tongo. Hospital o thangwi nainani bagwi ang je social media tei media takhuk bai songno koinai, norok kisa thangwi aro report collection khaina bagwi. Hambai. Ang tini party meeting o thangmaya, ani bwrwi ni chuan khormani, bo ang kwtal meeting oro thangmani, tini no borok tongmani. Manasik de khaito. Rohon tongmani. Rohon, Rohon. Ni borok no atok khaito. Borok ma. Police, police ni kasa bola. Ni block ni borok. Police, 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 police ni kasa. কি হয়েছে আজকে ঘটনা? হ্যাঁ, নমস্কার। আজকে আমাদের ভারতীয় জনজাতি মোর্চার একটা প্রোগ্রাম ছিল মুঙ্গিয়াকামি বাজারে, বাজার সভা ছিল। বাজার সভায় আমরা যে সময় আমরা মুঙ্গিয়াকামিতে যাই, এই সময় এই তিপ্রা মথার দুষ্কৃতকারীরা আমাদের উপরে প্রাণঘাতী হামলা হয়েছে। আমার কার্যকর্তা উইন্ডেড হয়েছে। কার্যকর্তাকে প্রাণঘাতী মারার জন্য তারা আক্রমণ করেছে, আমার উপরে আক্রমণ হয়েছে। আমার এই প্রোগ্রামটা বানচাল করার জন্য তারা বিভিন্ন দিক থেকে লোক নিয়ে তারা আমার প্রোগ্রামটা বানচাল করেছে। আমাদের প্রোগ্রাম ছিল আগামী 29 তারিখ আমাদের national president JP নাড্ডাজির খুমুলুং আসার জন্য আমরা বিভিন্ন জায়গায় বাজার সভা, পথসভা, বাইক র্যালি, তার শিডিউল আজকে আমাদের মুঙ্গিয়াকামিতে ছিল। এই মুঙ্গিয়াকামিতে আমরা যখন যাই, প্রোগ্রাম করার আগে আমার উপরে এবং আমার কর্মীদের উপরে, আমার মণ্ডল প্রেসিডেন্ট সাহেব ছিল, আমাদের উপরে প্রাণঘাতী হামলা হয়েছে। তার জন্য আমি তিপ্রা মথার যে আমি নিন্দা জানাই, মুখে ভাষা আসে না, এটার জন্য আমি তাদেরকে নিন্দা এই বলবো কি, এমন রাজনৈতিক ধিক্কার কোনোদিন এই যে তিপ্রা মথা যে রাজনীতি করেছে, নোংরা রাজনীতি করেছে, তার আমি পুরা ধিক্কার জানাই। আজকে আমাদের মুঙ্গিয়াকামিতে বাজার সভার প্রোগ্রাম আসলো। 29 তারিখে আমাদের national president JP Naddaji, জেপি নাড্ডাজি, কিছু কি জানা গেছে? আমরা এফআইআর করব, এখনই এফআইআর করব যে আমাদের উপরে যে প্রাণঘাতী হামলার যে করেছে আমরা চিনছি, আমার উপরে যে করেছে চিনছি তাদেরকে। সেখানের তার একদম দুষ্কৃতী মাফিয়া তিপ্রা মথার। কয়জনের বিরুদ্ধে আপনারা মামলা করবেন? দেখা যাবে এখন, আমরা করবো এখন। তবে এখন বলতে পারবো না, আমরা করবো এখন। আজকেই কি মামলা করবেন? হ্যাঁ, এখনই মামলা করব, এখনই মামলা করব। থানার মধ্যে এখন এফআইআর আমরা করব। এখন আমাদের উপরে যেভাবে প্রাণঘাতী হামলা যেভাবে করেছে মারার জন্য অস্ত্রশস্ত্র নিয়ে, তারা হাতিয়ার টাতিয়ার নিয়ে যেভাবে আমাদের উপরে আক্রমণ হয়েছে, তা বলা যায় না। কোনো মতন আমাদেরকে আমরা পুলিশ প্রশাসন এই মুঙ্গিয়াকামিতে আমাদেরকে প্রাণে রক্ষা করে আমাদেরকে এই চাকমাঘাটে নিয়ে এসে পৌঁছে দিয়েছে। আমি এখন কাঞ্চনপুর থেকে আছি। আপনারা সবাই অবগত আছে, কালকে কাঞ্চনপুর তিপ্রা মথারা রোড ব্লক করছে, কিন্তু road block overcome করে আমি কাঞ্চনপুরে আমি আমার কার্যকর্তাদের সাথে মিটিং এবং ওনাদের সাথে আলোচনা করে এসেছি আজকে। আমিও এখানে উপস্থিত হওয়ার কথা ছিল। আজকে আমাদের বিজেপির পক্ষ থেকে, কল্যাণপুর মণ্ডলের পক্ষ থেকে আজকে, সরি, কৃষ্ণপুর মণ্ডলের পক্ষ থেকে মুঙ্গিয়াকামি বাজার সভা ছিল। অ্যারাউন্ড ছিল আমাদের জেপি নাড্ডা, national secretary, national president, ও আছে আগামী কিছুদিনের মধ্যে। তাকে কেন্দ্র করে আমরা যোগদান সভাতে সবাইকে যোগদানের জন্য অ্যানাউন্সমেন্ট এখন চলছে এবং প্রতি বাজার বাজার এখন শুরু হয়ে গেছে বাজার সভার মাধ্যমে আমাদের জেপি নাড্ডার সভাতে যোগদান করা। তো সেই পরিপ্রেক্ষিতে আজকে আমরা মুঙ্গিয়া পার্টি অফিসের, যেটা আমাদের party office, party অফিসের সামনে আমরা এখানে সভা করার একটা কথা ছিল। আমাদের মোর্চা প্রেসিডেন্ট বিকাশ দাদা ওখানে সময় মতো গিয়ে পৌঁছে এবং আমাদের একজন সদস্য ডিস্ট্রিক্ট, উনিও এখানে গিয়ে পৌঁছেছে। কিন্তু আমাদের পার্টির পক্ষ থেকে আমাদের পার্টি অফিসে যাওয়ার পূর্বে তিপ্রা মথারা এখানে ব্যানার ট্যানার, ফ্ল্যাগ ট্যাগ লাগিয়ে তারা এখানে পরিবেশ এমন করে রেখেছে, তারা যেন আমরা গেলেই অ্যাটাক করে সেখানে হাঙ্গামা বাঁধে। সেইভাবে মণ্ডলের সভাপতি আছে আমাদের এবং কৃষ্ণপুরের আমাদের নেতৃবৃন্দ সবাই এখানে গিয়ে পৌঁছেছে এবং আরও আছে। কিন্তু এখানে আমাদের মিটিং শুরু হওয়ার আগে তারা এখানে সব হাঙ্গামা তাণ্ডব করে, আঘাত করে, অ্যাটাক করে। আমাদের বিকাশ দা, দেখো, ওনার আঘাত পেয়েছে এবং আমাদের সুজন জমাতিয়া, ওনাকে পুরা সারা শরীর দেখুন, আপনারা সবাই দেখছেন, হ্যাঁ, পুরা সারা শরীরে তার আঘাত চিহ্ন এবং মাথা ফেটে গেছে এবং কাপড় টাপড় সব ছিঁড়ে ওনাকে, হ্যাঁ, পুরা বলতে পারে attempt to murder. এইভাবে ওনারা তাণ্ডব চালাচ্ছে। তো এই থেকে আমরা পরিষ্কার বোঝা যায় যে তিপ্রা মথা লোক, প্রদ্যোৎ কিশোর বলছে তিপ্রা মথা chairman, 2023 last fight Tipra মথা। তো এই লাস্ট ফাইট আসার আগে ওনারা আপ্রাণ চেষ্টা করছে পার্টিকে সার্ভাইভ রাখতে। 2023 আসার আগে পার্টি সার্ভাইভ থাকবে কি না, সেটা নিয়ে তারা এখন অনেক চিন্তিত এবং খুব পরিশ্রান্ত। তো এই পরিশ্রান্ত চিন্তিত থেকে সারাদিন এখন বলতে পারে আমি পাগল কুকুরের মতো সারাদিন মানুষকে দেখলে কামড়ানো, মানুষকে দেখলে গেঞ্জি করা, এটাই তাদের চরিত্র ফুটে এসেছে। তো সারা ত্রিপুরার মানুষ যতটাই তাদের এই তাণ্ডবটা দেখেছে, ততটাই এখন তিপ্রা মথা নিজের পার্টি ছেড়ে कैमरा काट देना, काट देना। Hade, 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 hade. Tini rohoya. Oro nukna kaya. Bai, chini media channel rokno. Chini tini 23 tarik, 8 mas, 2022, chini SDM bo kaisa memorandum chwng tini joma rwnai, chini Greater Tipraland ni twi. Aboni bagwi chini je SDM o thanani je aro je tini ni je memorandum je rinani thanani jorao chwng oro gathering wngkha chini o je Mungia kami o gathering wngwi chwng aro thana SDM bo. Aboni jorao no BJP ni borok rok kisu ongso phainai oro chini je o gathering o phainai borok kok hamya rok sapaikha. Aboni pore borok chini oroni je chini Tipra Mothani songgothonni borokno borok lathi usta rikha, aboni pore bwrwi bwsarok hoi soi wngkha, tarpore kisa daga dagi wnglaikha. Abo hai. Norokni bwkhaktwi kebo dukhu manjak? Chini bwkhaktwi tabuk jora kwnwi dukhu manjak, abo hospital o thangwi tongo. Hospital o thangwi nainani bagwi ang je social media tei media takhuk bai songno koinai, norok kisa thangwi aro report collection khaina bagwi. Hambai. Ang tini party meeting o thangmaya, ani bwrwi ni chuan khormani, bo ang kwtal meeting oro thangmani, tini no borok tongmani. Manasik de khaito. Roman tongmani. Mase roto. Ni borok no aro. Police, police ni borok khe no borok. Police, police safety khai, police, police. কি হয়েছে আজকে ঘটনা? হ্যাঁ, নমস্কার। আজকে আমাদের ভারতীয় জনজাতি মোর্চার একটা প্রোগ্রাম ছিল মুঙ্গিয়াকামি বাজারে, বাজার সভা ছিল। বাজার সভায় আমরা যে সময় আমরা মুঙ্গিয়াকামিতে যাই, এই সময় এই তিপ্রা মথার দুষ্কৃতকারীরা আমাদের উপরে প্রাণঘাতী হামলা হয়েছে। আমার কার্যকর্তা উইন্ডেড হয়েছে। কার্যকর্তাকে প্রাণঘাতী মারার জন্য তারা আক্রমণ করেছে, আমার উপরে আক্রমণ হয়েছে। আমার এই প্রোগ্রামটা বানচাল করার জন্য তারা বিভিন্ন দিক থেকে লোক নিয়ে তারা আমার প্রোগ্রামটা বানচাল করেছে। আমাদের প্রোগ্রাম ছিল আগামী 29 তারিখ আমাদের national president JP Naddaji যে খুমুলুং আসার জন্য আমরা বিভিন্ন জায়গায় বাজার সভা, পথসভা, বাইক র্যালি, তার শিডিউল আজকে আমাদের মঙ্গিয়াকামিতে ছিল। এই মঙ্গিয়াকামিতে আমরা যখন যাই, প্রোগ্রাম করার আগে আমার উপরে এবং আমার কর্মীদের উপরে, আমার মণ্ডল প্রেসিডেন্ট সাহেব ছিল, আমাদের উপরে প্রাণঘাতী হামলা হয়েছে। তার জন্য আমি তিপ্রা মথার যে আমি নিন্দা জানাই, মুখে ভাষা আসে না, এটার জন্য আমি তাদেরকে নিন্দা এই বলবো কি, এমন রাজনৈতিক ধিক্কার কোনোদিন এই যে তিপ্রা মথা যে রাজনীতি করেছে, নোংরা রাজনীতি করেছে, তার আমি পুরা ধিক্কার জানাই। আজকে আমাদের মঙ্গিয়াকামিতে বাজার সভার প্রোগ্রাম আসলো। 29 তারিখে আমাদের national president JP Naddaji, জেপি নাড্ডাজি, কিছু কি জানা গেছে? আমরা এফআইআর করব, এখনই এফআইআর করব যে আমাদের উপরে যে প্রাণঘাতী হামলার যে করেছে আমরা চিনছি, আমার উপরে যে করছে চিনছি তাদেরকে। সেখানের একদম দুষ্কৃতী মাফিয়া তিপ্রা মথার। কয়জনের বিরুদ্ধে আপনারা মামলা করবেন? দেখা যাবে এখন, আমরা করবো এখন। তবে এখন বলতে পারবো না, আমরা করবো এখন। আজকেই কি মামলা করবেন? হ্যাঁ, এখনই মামলা করব, এখনই মামলা করব। থানার মধ্যে এখন এফআইআর আমরা করব। এখন আমাদের উপরে যেভাবে প্রাণঘাতী হামলা যেভাবে করছে, মারার জন্য অস্ত্রশস্ত্র নিয়ে, তারা হাতিয়ার তাতিয়ার নিয়ে যেভাবে আমাদের উপরে আক্রমণ হয়েছে, তা বলা যায় না। কোনো মতন আমাদেরকে আমরা পুলিশ প্রশাসন এই মঙ্গিয়াকামিতে আমাদেরকে প্রাণে রক্ষা করে আমাদেরকে এই চাকমাঘাটে নিয়ে এসে পৌঁছে দিয়েছে। আমি এখন কাঞ্চনপুর থেকে আছি। আপনারা সবাই অবগত আছে, কালকে কাঞ্চনপুর তিপ্রা মথারা রোড ব্লক করছে, কিন্তু road block overcome করে আমি কাঞ্চনপুরে আমি আমার কার্যকর্তাদের সাথে মিটিং এবং ওনাদের সাথে আলোচনা করে এসেছি আজকে। আমিও এখানে উপস্থিত হওয়ার কথা ছিল। আজকে আমাদের বিজেপির পক্ষ থেকে, কল্যাণপুর মণ্ডলের পক্ষ থেকে আজকে, সরি, কৃষ্ণপুর মণ্ডলের পক্ষ থেকে মঙ্গিয়াকামি বাজার সভা ছিল। অ্যানাউন্স ছিল আমাদের জেপি নাড্ডা, national secretary, national president, ও আছে আগামী কিছুদিনের মধ্যে। তাকে কেন্দ্র করে আমরা যোগদান সভাতে সবাইকে যোগদানের জন্য অ্যানাউন্সমেন্ট এখন চলছে এবং প্রতি বাজার বাজার এখন শুরু হয়ে গেছে বাজার সভার মাধ্যমে আমাদের জেপি নাড্ডার সভাতে যোগদান করা। তো সেই পরিপ্রেক্ষিতে আজকে আমরা মঙ্গিয়া পার্টি অফিসের, যেটা আমাদের party office, party অফিসের সামনে আমরা এখানে সভা করার একটা কথা ছিল। আমাদের মোর্চা প্রেসিডেন্ট বিকাশ দাদা ওখানে সময় মতো গিয়ে পৌঁছে এবং আমাদের একজন সদস্য, ডিস্ট্রিক্ট, উনিও এখানে গিয়ে পৌঁছেছে। কিন্তু আমাদের পার্টির পক্ষ থেকে আমাদের পার্টি অফিসে যাওয়ার পূর্বে তিপ্রা মথারা এখানে ব্যানার ট্যানার, ফ্ল্যাগ ট্যাগ লাগিয়ে তারা এখানে পরিবেশ এমন করে রেখেছে, তারা যেন আমরা গেলেই অ্যাটাক করে সেখানে হাঙ্গামা বাঁধে। সেইভাবে মণ্ডলের সভাপতি আছে আমাদের এবং কৃষ্ণপুরের আমাদের নেতৃবৃন্দ সবাই এখানে গিয়ে পৌঁছেছে এবং আরও আছে। কিন্তু এখানে আমাদের মিটিং শুরু হওয়ার আগে তারা এখানে সব হাঙ্গামা, তাণ্ডব করে, আঘাত করে, অ্যাটাক করে। আমাদের বিকাশ দা এখন দেখো, ওনারও আঘাত পেয়েছে এবং আমাদের সুজন জমাতিয়া, ওনাকে পুরা সারা শরীর দেখুন, আপনারা সবাই দেখছেন, হ্যাঁ, পুরা সারা শরীরে তার আঘাত চিহ্ন এবং মাথা ফেটে গেছে এবং কাপড় টাপড় সব ছিঁড়ে ওনাকে, হ্যাঁ, পুরা বলতে পারে attempt to murder. এইভাবে ওনারা তাণ্ডব চালাচ্ছে। তো এই থেকে আমরা পরিষ্কার বোঝা যায় যে তিপ্রা মথা লোক, প্রদ্যোৎ কিশোর বলছে তিপ্রা মথা chairman, 2023 last fight Tipra মথা। তো এই লাস্ট ফাইট আসার আগে ওনারা আপ্রাণ চেষ্টা করছে পার্টিকে সার্ভাইভ রাখতে। 2023 আসার আগে পার্টি সার্ভাইভ থাকবে কি না, সেটা নিয়ে তারা এখন অনেক চিন্তিত এবং খুব পরিশ্রান্ত। তো এই পরিশ্রান্ত চিন্তিত থেকে সারাদিন এখন বলতে পারে আমি পাগল কুকুরের মতো সারাদিন মানুষকে দেখলে কামড়ানো, মানুষকে দেখলে গেঞ্জি করা, এটাই তাদের চরিত্র ফুটে এসেছে। তো সারা ত্রিপুরা মানুষ যতটাই তাদের এই তাণ্ডবটা দেখেছে, ততটাই এখন তিপ্রা মথা নিজের পার্টি ছেড়ে Nursing porina muchungwi tongnai joto class 12 pass khlaijak mare kisingsong kaham college tei kaham course rokno porina bagwi kaham kaisa nikuma wngkha Guthomi School College of Nursing. Karnataka haphangni gosimung manjak tei RGUHS, Karnataka State Nursing Council, Bangalore and India Nursing Council, New Delhi ni affiliation manjak o college o tabuk admission twlangjagwi tongo. BSc Nursing, MSc Nursing, PCBSc Nursing tei GNM Nursing o kaibrwi course o tabuk admission naharjagwi tongo. Thinango nurse wngwi luku swbaimung rwnani bagwi class kheno o course no khlai mannai. Course rokni bisingo BSc Nursing khlainani bagwi bisi 4, PBBSc Nursing ni bisi 2 ni course, MSc Nursing bo bisi 2 ni course tei GNM Nursing ni bagwi bisi 3 no complete khlai manbainai. Course fee kisa baino tongwi porinani tei chanani no khobwi juda juda sep kaham rwjaknai taklaini admission wngnai rokni bagwi. Abono karwibo ST, SC tei OBC rokni bagwi haphangni stipend baino course khlai manbainai. Guthomi School College of Nursing ni nikuma Sankaramuth Road, Mahalakshmipuram Layout, Bangalore. Haikhe tei tamono naisingwi tongsinai o kaham college o admission nawi poriwi langmani thinangno swnamnani bagwi tabukno koktwk bai kwrwngbaidi 8415095717, 8837414216. রয়েছেন মহারাজা। এখনো ভোট হয়নি, কিছুক্ষণের মধ্যে ভোট পান। কিছুক্ষণের মধ্যে ভোট পান। তখন আমরা আমাদের ত্রিপুরা মথা ছত্রভোগ মহারাজাকে ফুল দিয়ে বরণ করে নেওয়ার জন্য আমি Bubagra phai kaham, phai kaham, phai kaham. Bubagra phai kaham, phai kaham. Bubagra phai kaham. Bubagra khubai khubai yaphao. Bubagra khubai khubai yaphao. Bubagra phai kaham. Bubagra phai kaham. Bubagra phai kaham. Bubagra ayuk lokthung. Bubagra ayuk lokthung. Tipra Motha ayuk lokthung. Tipra Motha ayuk lokthung. YTF President Julian Debbarma মহোদয়, তেওঁলোকে আমাৰ MDC Birendra Debbarma মহোদয়, যে কোনোবা সঁজুলি মহোদয়, ষ্টেজত দিবাকতে। জয়েন করার জন্য। Bubagra ki! Ayuk lokthung! Bubagra! Bubagra ki! Bubagra ki! je tini BJP ni MDC tini yakarwi tini o bodolo join khaimani naharmung tamo? সেখানে এলো। আমার এই মানিকপুর বামত, আমার সেই সামনু বামত, সেই সমস্ত সামনু বিধানসভা বামত, জোট জোট, চাংমা, ত্রিপুরা, রিয়াং, দেববর্মা, চিকন চিকন আমার উন্মুক্ত দফা আগত, চিকন থেকে যে হামানি পরিবার তৈরি, যে হামানিতে কোরআনে হইলেও করিম নোবারে। আমার মাননীয় হংস কুমার ত্রিপুরা, এই যে বুবাগ্রার হাত ধরি, উন্মুক্ত দফাতে হাম করি বাঁচতে, বুবাগ্রা লগে আমার ত্রিপুরা মথায় লগে আপনি। বিধানসভা কেন্দ্র এই বন্ধ, আমারে জীবন আমি প্রতিনিধি থেকে শুরু করে বিজেপির নেতারাও যারা সমস্ত ত্রিপুরা রাজ্য, জীবন আমি চাংমাগুন, ত্রিপুরা মথা করে, বিধায়ক জীবনরে, জীবন বিজেপি গরম, জীবন কংগ্রেস গরম, জীবন সিপিএম গরম, জীবনে এই অন্যায় আমারে। ত্রিপুরা মথা যে চাংমাগুনে করতন, জীবন লাগি চাকমাগুনোর বিরুদ্ধে হাম করতন। ত্রিপুরা মথা জীবনে করতন, জীবনে লাগি চাংমাগুনরে গত্য করিবাতে চক্রান্ত করতন। মুই একখান হদা হবার সঙ্গে আমার ত্রিপুরা মথাবো একটা ফর্ম হইয়ে, সেই 12 মাস আগে একটা ত্রিপুরা মথাবো ঘুরি ফিরিলে বানা দুই হইতে তিনজন চাকমা এলাকে। বড় একটা সুর তৈরি khlai rikha. Tripura মথাবো বানা দুই হইতে তিনজন চাকমা এলাকে। আর এই যে 12 মাস পরে, এই যে 12 মাস পরে, এক বছর বিধি জানার পরে, ত্রিপুরার একজন এমন একটা জায়গা নেই, যে জায়গা আমি চাকমাগুন বসবাস করো, সে চাকমাগুন ত্রিপুরা মথা নগরণ করি। এমন একটা জায়গা নেই, ত্রিপুরা মথা নগরণ করি আমার চাকমাগুন। তার মানে, তার মানে, তার মানে হলো বিজেপি এই দল সারা জীবন গোটা ভারতবর্ষ চক্রান্ত করিয়ে হিন্দু মুসলিম করিয়ে এই দল আমার ত্রিপুরা Emne nwng je agi Greater Tipraland no twi je kebengmung tongmani, tabuk je nwng Greater Tipraland no twi yapri semani, amon twi lukurokno tam kwchal muchung? Greater Tipraland ang kaisa party ni kaisa dol tongo, ebong dol jeta dol jeta sanai ma আমি ফ্যান নদী, ত্রিপুরার 35% Changma আমার বুবাগ্রা লগে আগত। 35% চাংমা আমার বুবাগ্রা লগে আগত। আর মুই বিশ্বাস করো, এটা একটা ইলেকশন নয়, একটা 60% হয়ে যাবে গই। Kaham lama tongo. Ebong onek sabo Tipra Motha, Tipra Motha ya bo, ebong wansa motha bo tongo, Muslim motha bo tongo, Chakma motha bo tongo, Tipra Motha bo tongo. Joto jonojati gosti ba jonojati rok chwng joto ekota tongo. Emne tini koisa voter tini oro poribar join khaikha? Apatot list khlaikha tabuk 2300 voter, prai 5000 voter tabuk aro list khai tongo prai 250 family, prai 3000 something family, prai 6000 voter Bharatiya Janata Party, Bharatiya Janata Party yakarwi CPM, Congress yakarwi tini Tipra Motha. রয়েছেন মহারাজা। এখনো পৌঁছায়নি, কিছুক্ষণের মধ্যে পৌঁছবেন। কিছুক্ষণের মধ্যে পৌঁছবেন তপন নারায়ণ, আমাদের ত্রিপুরা মথা সদস্য মহারাজাকে ফুল দিয়ে বরণ করে নেওয়ার জন্য আমি অনুরোধ। Bubagra phai kaham, phai kaham, phai kaham, Bubagra phai kaham, phai kaham. Bubagra phai kaham. Bubagra khubai khubai yaphao. Bubagra khubai khubai yaphao. Bubagra phai kaham. Bubagra phai kaham. Bubagra phai kaham. Bubagra ayuk lokthung. Bubagra ayuk lokthung. Tipra Motha ayuk lokthung. Tipra Motha ayuk lokthung. Tipra Motha ayok yok thung, ayok yok thung, ayok yok thung. YTF ayok yok thung, ayok yok thung, ayok yok thung. TPF ayok yok thung, ayok yok thung, ayok yok thung. Bubagra phai kaham. YTF President Julius Debbarma মহোদয়, tei loge amar MDC Birendra Debbarma মহোদয়, je tumore hojani borok, sejok jebakke. Hello. Ano kaya na kita. Hello. Hello. Join করার জন্য। Bubagra ki! Ayok yok thung! Bubagra! Bubagra ki! Bubagra ki! Sir, nwng je tini BJP ni MDC tini yakarwi tini o bodolo join khaimani naharmung tamo? আমার এই মানিকপুর বাবদ, আমার সেই সামনে বাবদ, সেই সমস্ত সামনে বিধানসভা বাবদ, জোট জোট, চাংমা, ত্রিপুরা, রিয়াং, দেববর্মা, জীবন জীবন আমার উন্নত দফা আগত, জীবন সে হামানি করিবার সৈয়ে, সে হামানিতে কোরআনে হইলেও করিম পারে। আমার মাননীয় হংস কুমার ত্রিপুরা, এই যে বুবাগ্রার আত্মই 19 দফাতে হামদরি বাঁচতে বুবাগ্রা লগে আমার ত্রিপুরা মথায় লগে আপনি বিভিন্ন বিধানসভা কেন্দ্র এই বলল, আমারে জীবন আমি প্রতিনিধি থেকে শুরু করে বিজেপি নেতারা যারা সমস্ত ত্রিপুরা রাজ্য, জীবন আমি চাংমাগুন, ত্রিপুরা মথা করে, বিধায়ক জীবনরে, জীবন বিজেপি করন, জীবন কংগ্রেস করন, জীবন সিপিএম করন, জীবনে এই অন্যায় আমারে। ত্রিপুরা মথা যে চাংমাগুনে করতন, জীবন লাগি চাকমাগুনর বিরুদ্ধে হাম করতন। ত্রিপুরা মথা জীবনে করতন, জীবনে লাগি চাংমাগুনরে নষ্ট করিবাতে চক্রান্ত করতন। মুই একখান হদা হবার চাংলে আমার ত্রিপুরা মথাবো একটা ফর্ম হইয়ে, সেই 12 মাস আগে একটা ত্রিপুরা মথাবো ঘুরি ফিরি নেই, বানা দুই হইতে তিনজন চাকমা এলাকে। বড় একটা source তৈরি khlai rikha. Tripura মথাবো বানা দুই হইতে তিনজন চাকমা এলাকে। আর এই যে 12 মাস পরে, এই যে 12 মাস পরে, এক বছর বিধি জানা পরে, ত্রিপুরার এমন একটা জায়গা নেই, যে জায়গা আমি চাকমাগুন বসবাস করো, সে চাকমাগুন ত্রিপুরা মথা নগরণ করি। এমন একটা জায়গা নেই, ত্রিপুরা মথা নগরণ করি আমার চাকমাগুন। তার মানে, তার মানে, তার মানে হলো বিজেপি যে দল সারা জীবন গোটা ভারতবর্ষ চক্রান্ত করিয়ে হিন্দু মুসলিম করিয়ে যে দল আমার ত্রিপুরা Emne nwng je agi Greater Tipraland no twiwi je kebengmung tongmani, tabuk je nwng Greater Tipraland no twiwi yapri semani, amoni twiwi lukurokno tam kwchal muchung? Greater Tripura party ni kaisa dol tongo, ebong dol jeta siddhanto, dol jeta sanai ma sanai, Satish 35% Changma আমার বুবাগ্রা লগে আগত। 35% চাংমা আমার বুবাগ্রা লগে আগত। আর দুই, এটা একটা ইলেকশন নয়, একটা 60% হয়ে যাবে গই। Kaham lama tongo. Ebong onek sabo Tipra Motha, Tipra Motha ya abo, ebong wansa motha bo BJP, Motha bo tongo, Chakma Motha bo tongo, Tipra Motha bo tongo, joto jati, jonojati gosti ba jonojati rok chwng joto ekota tongo. Emni tini koisa voter tini oro poribar join khaikha? Apatot list khlaikha tabuk 2300 voter, prai 5000 voter, tabuk aro list phai tongo prai 250 family, prai 3000 something family, prai 6000 voter Bharatiya Janata Party o, Bharatiya Janata Party yakarwi CPM, Congress yakarwi tini Tipra Motha o samil.